드디어 화물차 운전 꿀팁 대방출 시간. 오늘은 강풍 불 때 안전하게 운전하는 꿀팁을 알려줄게. 강풍 주의 구간 미리 알아두자. 터널 입구, 교량 위, 산, 모퉁이 이런 곳은 바람의 공격을 받을 확률이 높음. 미리 알고 대비하는 센스. 꿀팁 대방출. 속도는 생명, 평소보다 감속, 과속은 금물, 차간거리 확보, 옆차와의 안전거리는 필수, 윈도우는 닫아. 혹시 모를 사고에 대비. 마지막 꿀팁. 강풍에 날아갈 것 같으면 당황하지 말고 침착하게 안전한 곳으로 대피. 안전이 최고.